ป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 28 เดือนธันวาคม พุทธศักราช 2566 ซึ่งตรงกับเดือนอ้ายใต้ เดือน 3 เหนือ แรม 1 ค่ำ ญาติโยมนับถอยหลัง แหมบ่กี่วันกี่ชั่วโมงก็จะสิ้นปี๋สิ้นเดือน ปี๋พุทธศักราช 2566 ก็จะผ่านป๊นไป ก็เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นกับตั๋วเฮาก็ต๋าม ตางประเทศชาติบ้านเมือง ตางโลกก็มีก๋านเปลี่ยนแปลง ญาติโยมนะ เฮาฟังข่าวก็เกิดมีความเศร้าความหยังเกิดขึ้นหลายอย่าง หลายตี้หลายตาง เป๋นต้นว่ามีสงครามเกิดขึ้น สงครามระหว่างยูเครนกับประเทศรัสเซีย สงครามกับหมู่อิสราเอลกับปาเลสไตน์อย่างต่างๆ ตี้ตะวันออกกลาง ประเทศตี้ได้ประสบปัญหาเกิดจากก๋านรบราฆ่าฟันสงครามน่ะ ก็ทำหื้อผู้คนได้เกิดความหายนะ ความเสียหาย ตึกรามบ้านช่องถูกทำลาย อย่างตี้เฮาหันตี้เปิ้นได้ออกตางโทรทัศน์ โอ้ เป๋นตี้น่าวิตกเสียใจ๋อาลัย ตึกรามบ้านช่องถูกระเบิด ปรมาณูถูกระเบิดอย่างต่างๆ แล้วก็บางตี้บางประเทศก็มีน้ำท่วมน้ำหลาก แผ่นดินถล่ม แผ่นดินถล่มทำหื้อผู้คนตี้อาศัยพลัดพรากจากกั๋น ต๋ายจากกั๋น นี่เกิดขึ้นทั่วโลก ญาติโยมนะ ทั่วโลก แต่เฮามากลับมามองดูบ้านเฮาเมืองเฮา บ้านเฮาเมืองเฮานี่ เรื่องของภัยธรรมชาติบ่ค่อยจะเกิดขึ้น ญาติโยม แต่ 2-3 วันนี้ก็มีภัยธรรมชาติเกิดขึ้นเช่นเดียวกั๋นตี้ภาคใต้ สามจังหวัดภาคใต้มีน้ำท่วมน้ำหลาก แต่ตางเหนือก็มีความเหน็บความหนาวปอสมควร ปออดรนทนได้ นี่คือเหตุก๋ารณ์บ้านเมือง เหตุก๋ารณ์ทั่วโลกตี้เกิดขึ้น ญาติโยมท่านสาธุชน แต่บ้านเฮาเมืองเฮาภูมิใจ๋อย่างนึ่งว่า มีเตวดาเทพ เทวดารักษาบ้านรักษาเมือง พระสยามเทวาธิราช รักษาบ้านรักษาเมือง และรักษาพระพุทธศาสนา ตี้เฮาได้นับถือกั๋นนะ ญาติโยมนับถือกั๋น พระพุทธศาสนานั้นก็มีพระพุทธ พระธรรม พระสงฆ์ พระพุทธก็คือพระพุทธเจ้า พระพุทธเจ้าจะเป๋นผู้รู้ตื่นเบิกบาน แต่ถ้ามามองดู เฮามองกั๋นอย่างง่ายๆ ก็คือพระพุทธรูปนะ ตี้ตั้ง ตี้เฮาได้ไหว้ได้สาสักการะบูชา ไปไหนหันพระพุทธรูปเจ้าองค์ใหญ่ก็ยกมือไหว้สา ขอโจคขอปอน ขอป้องกั๋นภัยพิบัติต่างๆ บ่หื้อเกิดขึ้น นี่คืออานิสงส์ของพระพุทธ อานิสงส์ของพระธรรม ทุกวันเฮาก็จะได้ยินเสียงธรรม เสียงธรรมจากวิทยุ จากโทรทัศน์ หรือจะอ่านจากตำรับตำรานี่เสียงธรรม อย่างคลื่นสีขาวของเฮา วิทยุชุมชนคณะสงฆ์อำเภอฝาง เฮาก็ได้ออกรายการตั้งแต่ 7 โมงเกิ่งถึง 8 โมง วันศุกร์ก็ตั้งแต่ 8 โมงเมื่อคืนถึง 10 โมงเมื่อคืน ออกรายการหื้อป้อแม่ปี้น้องได้ยินเสียงธรรม ธรรมะเป๋นเสียงอมฤต เป๋นเสียงเลิศประเสริฐนะ ตื่นเจ๊าขึ้นมา 6 โมงนี่ ตางวัดพระบาทอุดม วิทยุคลื่น 100.25 ก็เปิดเสียงธรรมะ โดยก๋านสวดมนต์แปล หื้อศรัทธาญาติโยมได้ไหว้ได้สา ถึงแม้ว่าเฮาบ่มีเวลาตี้จะไปนั่งไหว้นั่งสา อาจจะมีก๋านนึ่งข้าวเป่าไฟ ทำสำรับกับข้าวอย่างต่างๆ แต่ขอหื้อได้เปิดมีเสียงธรรม ตี้บ้านตี้จอง เสียงธรรมเป๋นเสียงตี้ประเสริฐ เมื่อธรรมมี อธรรมก็หมดไป อธรรมคือความชั่วร้ายต่างๆ ก็จะหมดจากบ้านจากจองไป นี่คือเสียงธรรม ต๋อนค่ำมาแหมญาติโยม 18 นาฬิกา 6 โมงเย็น ก็จะได้เปิดทำวัตรสวดมนต์แปล ทั้งต๋อนเย็น ต๋อนเจ๊า หื้อเฮาและต้านตังหลายได้สดับฮับฟังเสียงธรรม ตื่นเจ๊าขึ้นมาตั้งแต่ตี 3 เปิ้นก็มีเสียงธรรมมาจากสถานีใหญ่นะ สถานีใหญ่ก็วัดดอยเจริญ วัดป่าดอยเจริญปุ้นนะ ก็ออกเสียงธรรม แล้วก็คลื่นสีขาวก็ประชาสัมพันธ์เกาะก่ายไปทั่ว นี่ญาติโยมต้านสาธุชน อันนี้คือเสียงธรรมะ เสียงของพระธรรม พระสงฆ์ก็เช่นเดียวกั๋น พระสงฆ์นี่ได้ทำหน้าตี้ เป๋นผู้นำตางจิตตางวิญญาณของศรัทธาญาติโยม อยู่วัดวาอารามประพฤติปฏิบัติ สวดโยโกฮ้องกวาดทรายดายหญ้า นำศรัทธาญาติโยมสร้างวัดวาอาราม แล้วก็เป๋นผู้ทำหน้าตี้หื้อสังคมสงบสุข มีก๋านไปแสดงธรรมเตสน์ธรรมอนุเคราะห์สงเคราะห์ หื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย เพราะฉะนั้นพระพุทธพระธรรมพระสงฆ์จึงเป๋นพระรัตนตรัยตี้สำคัญนะ ตี้สำคัญอย่างยิ่ง เพราะฉะนั้นเฮาเป๋นชาวพุทธตังหลาย ก็จะต้องร่วมด้วยช่วยกั๋น พระสงฆ์ตี้อยู่ในวัดเนี่ย เปิ้นบ่มีไฮ่ บ่มีนา บ่มีก๊า บ่มีขาย ก็อาศัยก๋ำลังจากญาติโยมต้านสาธุชนตังหลาย ได้จ้วยอุปถัมภ์ค้ำชู อุปถัมภ์ค้ำชู เพราะว่าต้านมีหน้าตี้ศึกษาเล่าเรียนประพฤติปฏิบัติธรรม ถ้าพระสงฆ์บ่ได้ฮับอุปถัมภ์ค้ำชูจากญาติโยม ก็บ่สามารถตี้จะเผยแผ่ธรรมะกำสอนขององค์พระสัมมาสัมพุทธเจ้าได้ เพราะฉะนั้นโบราณเปิ้นจึงได้ถือคติตี้ว่า พระสงฆ์นี่เป๋นผู้นำ เป๋นผู้นำจิตวิญญาณนะ คืออยู่วัดอยู่วาเนี่ย บ่มีไฮ่นาป่าตาง ก็ต้องอาศัยญาติโยม เป๋นตุ๊เจ้าตี้จะต้องศึกษาเล่าเรียน เป๋นตุ๊เจ้าต๋าดี ตุ๊เจ้าต๋าดีนะ คือมีสองต๋านะญาติโยมนะ ต๋านอกกับต๋าใน ต๋านอกก็คือหันกั๋นทั่วไปเนี่ย หันเป๋นรูปพรรณสัณฐาน เนี่ยต๋าดี ต๋าอายุเข้ามาปูนอี้ก็ยังหันชัดหันแจ้งอยู่ ตุ๊เจ้าต๋าดี แต่ต๋าดีแห่งประเภทนึ่งคือต๋าใน ต๋าในจิตในใจ๋ของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เกยฮ่ำเฮียนศึกษามา มีความรู้ตี้จะแนะนำพร่ำสอน เจิญจวนญาติโยมเข้าขึ้นวัดปฏิบัติธรรม ชี้แจงแถลงไขต่างๆ นี่คือตุ๊เจ้าต๋าดี ว่าโดยก๋านตุ๊เจ้าต๋าดี โบราณเปิ้นบอกว่าตุ๊เจ้าต๋าดี ไปจูงศรัทธาต๋าบอด ตุ๊เจ้าต๋าดีไปบ่ฮอด ต๋าบอดนำไป อันนี้หมายความว่าจาใดญาติโยม มันเป๋นปริศนาปัญหาธรรม ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด คือต๋าดีคือต๋าในนะญาติโยมนะ ต๋าใน ต๋าแจ้งต๋าใส ได้ฮ่ำได้เฮียน ได้มีประสบการณ์ ได้ไปหันความตุ๊กข์ความยาก ได้มี ความฮู้ศึกษากับครูบาอาจ๋ารย์มาก็ฮู้สึกว่ามีต๋าดีตังใด พอตี้จะได้แก้ไขสังคมหื้อเกิดความสงบสุขได้ ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด แต่ตุ๊เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป นี่หมายความว่าจาใด คือหมายความว่า ตั๋วอยู่ตี้จอง ต๊องอยู่ตี้บ้าน กำว่าจองนี่ตางภาษาไตใหญ่เปิ้นฮ้องว่าเป๋นวัด เป๋นจองตี้อยู่อาศัยนี่เป๋นวัด วัดวาอาราม นะ เถิงแม้ว่าตุ๊เจ้าจะมีความฮู้ความสามารถ แต่ศรัทธาบ่อุปถัมภ์บำรุง บ่เข้าวัดเข้าวา บ่นำโภชนาหาร ไปทำบุญทำตาน ก็ไปบ่ฮอด ไปบ่รอด ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด ตุ๊เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป คือน้ำพึ่งเรือ เสือพึ่งป่า ญาติโยม ปึ้งปะอาศัยซึ่งกั๋นและกั๋น ในปัจจุบันเปิ้นจะฮ้องว่า พลังบวรน่ะ พลังบวร มีวัด มีบ้าน แล้วก็มีราษฎร เนี่ย พลังบวร บ้านวัดโรงเรียน บ้านวัดราษฎร บวร บอใบไม้ วอแหวน รอเรือ บวรแปลว่าความเจริญ ความรุ่งเรือง ความวัฒนาถาวรอันจักเกิดมีขึ้น กับชุมชน กับตี้เฮาอยู่ร่วมอาศัยกั๋น เนี่ย พลังบวร พลังก็คือกำลังอันสำคัญ ตี้จะจ้วยกั๋นผลักดันสร้างความสุข หื้อแก่ป้อแม่ปี้น้องประชาชนระหว่างบ้านวัด วัดบ้าน แล้วก็ราษฎร ตลอดเถิงโรงเรียนสถานการศึกษา เพราะฉะนั้นนี่ก็ต้องร่วมด้วยช่วยกั๋น ทีนี้สิ่งตี้จะบำรุงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้หันชัดๆ ง่ายๆ ก็คือเรื่องของก๋านได้ถวายอาหาร ญาติโยม อาหารคือเป๋นก๋ำลังอย่างนึ่ง ท้องของเฮาเมื่อมันหิวแล้วบ่สามารถตี้จะเดินต่อไปได้ ก๋องทัพต้องเดินด้วยท้องนะ ก๋องทัพตี้เป๋นตำรวจเป๋นทหารตี้ไปป้องกั๋นประเทศ ถ้าบ่มีเงินก๋องทุน มีอาหารสนับสนุนไปบ่ฮอด ญาติโยม ก๋องทัพต้องเดินด้วยท้อง ญาติโยมก็เหมือนกั๋น เฮาจะเฮ็ดก๋านเฮ็ดงาน ทำก๋านทำงาน จะต้องมีอาหารเป๋นก๋ำลังตี้จะต่อสู้ดำเนินชีวิต ถ้าเกิดความหิวความโหยหาขึ้นมาแล้วก็บ่สามารถตี้จะทำได้ วันนี้หลวงพ่อก็จะเอาเรื่องของโภชนะทานกถา ว่าด้วยก๋านถวายอาหารตาน อันนี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกนะ ญาติโยมนะ โภชนสูตร โภชนสูตร สุมหาวรรค ปฐมปณศาสตร์ อังปัญจกถา พระไตรปิฎกเล่มตี้ 22 หน้าตี้ 37 พระพุทธเจ้าเปิ้นตรัสว่า อายุโท พลโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ มาตา เมธาวี สุขังโส อธิคัจฉติ ซึ่งแปลเป๋นภาษาไทยก็แปลว่า ปราชญ์ผู้มีปัญญา ให้อายุย่อมได้อายุ ให้พละย่อมได้พละ ให้วรรณะย่อมได้วรรณะ ให้ปฏิภาณย่อมได้ปฏิภาณ ให้สุขะย่อมได้สุขะ คือความสุข นี่อย่า ปราชญ์นะ ปราชญ์ผู้มีปัญญา ท่านผู้รู้ มีพระสัมมาสัมพุทธเจ้าเป๋นต้นเป๋นประธานเนี่ย ปราชญ์นะ ญาติโยม ท่านก็แปลว่า อายุโท พลโท ธีโร ปราชญ์ผู้มีปัญญาให้อายุย่อมได้อายุ คนเฮานี่ ถ้าเฮาจ้วยเหลือเฟือฟาย อนุเคราะห์สงเคราะห์แก่บุคคลอื่น ให้อายุแก่ไปต่อไปเติม อย่างเฮาได้จ้วยเหลือผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาญาติโยม ผู้ไข้เจ็บป่วยติดเตียงเนี่ย เฮามีหยังไปแบ่งปันหื้อ เฮาหื้ออายุแก่ ท่านตังหลายเหล่านั้น เฮาก็ได้อายุยืน ญาติโยมนะ อายุโท พละโท ธีโร พระผู้มีปัญญาให้อายุย่อมได้อายุ วัณณโท ปฏิภาณโท ให้พละย่อมได้พละ ให้พละหื้อก๋ำลัง ญาติโยม ก๋ำลังเปิ้นมีกิ๋นมีตานมีงานไปจ้วย ยกเต็นท์ยกหยังจ้วยทำสำรับกับข้าว ยกจากตี้นั่ง มีรถมีอะหยังก็ไปจ้วยเปิ้น ขนนั่นขนนี้ เรียกว่าให้พละให้ก๋ำลังเนี่ยก็ย่อมได้ก๋ำลัง เฮาก็ได้ก๋ำลังตวย ต่อไป สุขัสสะ มาตา เมธาวี ให้วรรณะย่อมได้วรรณะ ให้วรรณะย่อมได้ วัณณโท ปฏิภาณโท ให้วรรณะย่อมได้วรรณะ ให้พละย่อมได้พละ สุขัสสะ มาตา เมธาวี ให้ปฏิภาณย่อมได้ปฏิภาณ ให้สุขย่อมได้สุข ให้ปฏิภาณ ให้ความรู้ แนะนำพร่ำสอน ให้ความรู้ แจกหนังสือหนังหาธรรมะ พิมพ์หนังสือหนังหาแจกให้ความรู้ ให้ปฏิภาณความรู้แตกฉานต่างๆ ก็ได้ปฏิภาณตอบ ให้สุขะย่อมได้สุขะ ให้ความสุขย่อมได้ความสุข ญาติโยมนะ ความสุขนี่ทุกๆ คนต้องก๋าน และปรารถนากั๋น เฮามีความสุขมองอี้ เปิ้นตุ๊กข์เหลือเฮา ญาติโยม ตุ๊กข์เหลือเฮา เฮาจะเยียะอย่างไรปั๋นความสุขตี้เฮามีอยู่เนี่ย หื้อแก่คนอื่น ให้ความสุขย่อมได้ความสุข ญาติโยมท่านสาธุชนตังหลาย เฮาก็ลองไปดูสารคดีตี้เปิ้นตุ๊กข์เปิ้นยาก เป๋นคบคนอยู่ตี้แอฟริกา แอฟริกาเนี่ยคนผิวดำ ญาติโยม อยู่ถิ่นทันดารแห้งแล้ง ฟ้าฝนบ่ตกถูกต้องต๋ามฤดูกาล มัวแต่เลี้ยงวัวเลี้ยงหยัง เลี้ยงกะสัตว์ตี้เป๋นต่อชีวิตเขา เขาก็เอาเลือดวัวเลือดหยังมากิ๋น เป๋นคนดำสูง ญาติโยม แต่ลูกก๋ำเนิดเกิดมาเนี่ย บ่ถูกสุขลักษณะนิสัย สุขพลานามัยต่างๆ ญาติโยม ผอมกะย่องกะแย่ง เพราะขาดสารอาหาร สารอาหารนะ เปิ้นก็มีก๋านบริจาค เป๋นนมผง นมเปรี้ยว นมหยัง เฮาหื้อไปเต๊อะญาติโยม บ่จ๋ำเป๋นจะต้องว่าเป๋นญาติเป๋นปี้เป๋นน้อง แต่พระพุทธเจ้าตรัสว่า มนุษย์ในโลกเนี่ยเป๋นญาติเดียวกั๋นหมด มีสภาพเหมือนกั๋น เป๋นญาติตี้เกิดมาแล้วแก่เจ็บต๋ายเหมือนกั๋น ญาติโยมจะไปถือว่าคนชาตินั้นชาตินี้ บ่ใจ้ญาติ บ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้คนตี้เกิดร่วมต๊องกั๋นมา ก็ถือว่าเป๋นญาติตางธรรม ญาติตางชีวิต ญาติตางมนุษย์โลก ญาติโยมจ้วยเหลือเฟื่อฟายอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เนี่ย ให้ความสุขย่อมได้ความสุข อันนี้เป๋นเรื่องของโภชนทานกถา ว่าด้วยก๋านให้ทานอาหาร อาหารนี่เป๋นหลักนะ ญาติโยม เป๋นหลัก เพราะฉะนั้นอาหารตี้ว่าเป๋นหลักนี่ เวลาเฮาไปโรงพยาบาล ไปหาหมอ ไปตรวจไข้ ไปเจ็บนั่นเจ็บนี้ เปิ้นจะถามว่า กิ๋นข้าวได้ก่อ เนี่ย ประโยคแรกเนี่ย ญาติโยม เปิ้นกิ๋นข้าวได้ก่อ ถ้ากิ๋นข้าวได้ โอเค เปิ้นว่าอาหารเนี่ยเป๋นปัจจัย เป๋นยาสำคัญประเสริฐตี้สุดละ อาหารเนี่ย ข้าวเนี่ย นะ กิ๋นข้าวได้ก่อนี่ ถ้ากิ๋นข้าวได้ เออ บ่เป๋นหยัง บ่ต๋าย เนี่ย ถ้ากิ๋นข้าวบ่ได้ 3 วัน 7 วันเนี่ย โอ้ เปิ้นก็ลำบากอยู่ เปิ้นก็จะต้องหาน้ำกงน้ำเกลือเติมยาเข้าไป ตี้มีสารวิตามินเข้าไป ยาวิตามินเข้าไป เปื้อไปทดแทนอาหารตี้กิ๋นเข้า เพราะฉะนั้นอาหารตี้เฮากิ๋นลงไปนะ มันเป๋นยา ญาติโยมนะ เป๋นยา วันนั้นไปฉันอาหารป่า ตี้แม่แจ่ม ญาติโยม ตี้บ้านโยมเพ็ญศรี เปิ้นทำสำรับกับข้าวมา เปิ้นว่าอาหารป่าหลวงป้อ เป๋นผักไม้ไส้เขือ เป๋นน้ำพริกต่อ เป๋นอะหยังหลายๆ อย่าง เป๋นผักต้มผักอย่างนี้ อาหารป่า นี่ญาติโยม อาหารป่า เป๋นอาหารตี้บ่เป๋นพิษเป๋นภัยต่อตี้เฮาบริโภคลงไป ถ้าเฮาไปกิ๋นจิ๊นกิ๋นเนื้อ ฟะฟะเฟยเฟย กิ๋นยาเสพติด กิ๋นเหล้ากิ๋นสุรายาเมาแอลกอฮอล์เข้าไปเนี่ย มันเป๋นพิษตังนั้น เป๋นพิษตี้ไปชโลม ไปไหม้จิตไหม้ใจ๋ ไหม้ต๊องไหม้ไส้ กระเพาะเฮาจะหวาก จะมีแผล เพราะกิ๋นเหล้าเข้าไปน่ะ กิ๋นสุราเข้าไป เหล้าสุราบ่าเดี่ยวนี้ทำเองกลั่นเอง ต้มเองอะ แต่ไปขออนุญาตจากทางก๋าน ขออนุญาตจากทางก๋านได้ ดีกรีบ่ว่ากั๋นละ ญาติโยม ดีกรีเหล้าเนี่ย เฮาเอาหญ้าคาไปจิเหล้าตึงวัน เอาไปไฟไปเผานี่ บุ๊บ อ้าว ปุ๊ดโต้ มันเกินกว่าแอลกอฮอล์นะ เออ นี่ญาติโยม อันเนี้ยอันตราย อันตราย ไปเผาปอด เผาไส้ ไปเผาลำคอ ปากโฮ่ห้า โฮ่ห้า ไปเผาเนื้อเผาหนัง บ่มีผิวพรรณวรรณะ ญาติโยม มันเผาเนื้อเผาหนัง มันเป๋นสิ่งตี้เผาผลาญร่างกายเฮา นี่ฝากไว้เน่อ เลือกบริโภคอาหารตี้มีประโยชน์ต่อร่างกาย พระพุทธเจ้าได้หื้อเฮาได้พิจารณาอาหาร เรียกว่าอาหารตี้จะเป๋นโภชนาการต่อร่างกาย ปัจจเวก คือพิจารณาเหียก่อนจึงบริโภค ต้องไปรับอาหาร อย่างเปิ้นทำสำรับอาหารกับข้าวบุฟเฟ่ต์อะ ญาติโยม คำว่าบุฟเฟ่ต์นี่มันมีหลายอย่าง เปิ้นทำใส่จาน ใส่กะละมัง ใส่อะหยังภาชนะไว้ เฮาก็เอาจ๊อนเป่า เอาถ้วยเป่าจ๊อนไป ไปตักข้าวก่อน ข้าวนี่เป๋นหลักนะ ข้าวนี่เป๋นหลัก แล้วก็พิจารณาอาหารเนี่ย อันใดตี้มันถูกธาตุอะ ถูกตั๋วเฮาอะ บ่หื้อมันเป๋นพิษเป๋นภัย เฮาก็เอาอันนั้น เอาน้อยนึ่ง ญาติโยม จะไปเอานัก จะไปเอานัก เผื่อคนตังหลังตวย เวลาไปตักอาหารเนี่ย บางทีต๋าเฮาไปสัมผัสอาหาร โอ้ อันนี้มันน่าจะลำอร่อย ตรงโต๊ะไปตักเอาหมด คนตังหลังหมดปึ๊ด บ่ได้กิ๋นสักกำนี่ ญาติโยมนะ อย่างเฮาไปสังเกตสังกา เปิ้นมีโรงทาน โรงทานตี้ไหนก็ต๋ามเลย ญาติโยม อาตมาก็ไปนั่งสังเกต มันบ่ใจ้เอาเฉพาะปอกิ๋นนะ ใส่ถุงใส่หยังห่อ เปิ้นว่าเจ๊ห่อ ห่อไปตวย อะโธ่ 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 ห่อใส่รถ บางทีก็คิ้วบ่แปะ พระพุทธเจ้าสอนว่าหื้อโภชเนมัตตัญญุตา รู้จักประมาณในก๋านบริโภค ก๋านกิ๋นอาหาร จะไปฉันนัก จะไปกิ๋นนัก จะไปกิ๋นน้อยหื้ออดหิว หิวโชยต่อร่างกาย คือกิ๋นแต่ปอดีปอดี บริโภคอาหารตี้มีประโยชน์ต่อร่างกาย นี่ของเรื่องอะโภชนา นกถาว่าด้วยก๋านบริโภคอาหาร ถวายอาหาร เฮาไปถวายอาหารแก่สังฆะพระสงฆ์ ก็หื้อพระเจ้าพระสงฆ์ได้ฉันได้บริโภค ก็เลือกอาหารตี้ดีมีประโยชน์ อาจจะเกิดมาจากธรรมชาติ หน้าฤดูกาล ญาติโยม หน้าฤดูกาล ก็ไปถวายแล้ว เฮาก็จะได้บุญได้กุศล คนเฮาจะอยู่ด้วยอาหาร เวลาจะฉันอาหารกิ๋นอาหาร เปิ้นจึงปัจจเวกก่อน ปาฏิสังขา โยนิโส ปิณฑะปาตัง ปฏิเสวา เนี่ย อาหารตี้บิณฑบาตมาแล้ว บริโภคแต่ปอดี อย่าไปกิ๋นเกิน จะไปบริโภคเกิน ได้มาแล้วอย่างอาหารบิณฑบาต อาตมาภาพก็บอกหื้อพระหื้อเณร ตี้ญาติโยมใส่บาตรนะ เป๋นของตี้มีก้าตังนั้น ญาติโยม กึ๊ดเป๋นสตุ้งสตางค์ ได้มาแล้วจะไปกิ๋นขว้างโบ๊ะขว้างบะ บางทียังเต๋มบาตรอยู่เอาไปทิ้งเนี่ย ทิ้งหมาก็กิ๋นบ่ได้ หยังก็กิ๋นบ่ได้ มันเป๋นประโยชน์ต่อร่างกายคนอื่น ตี้เปิ้นอยู่วัดอยู่วา ก็แบ่งปันอาหารเพื่อความสุขหื้อแก่บุคคลอื่น อย่าไปบริโภคจำเพาะทูผู้เดียวนะ ญาติโยมนะ แบ่งกั๋นกิ๋นกั๋นใจ๊ นี่ก็ขอฝากไว้ เอาละ โมทนาสาธุเน่อญาติโยม ตะวานี้มีก๋านประชุมกั๋น เปิ้นก็มีก๋านบริจาคไห้ฮอมสังฆทาน สังฆทานทั้งหมดนั่นก็มีได้ประมาณเกือบจะ 20 กว่าสัง วันนี้อ่านบ่ตันน่ะ ลืมไปเฮ้ย ลืมไป ตี้เป๋นต้นเป๋นประธานก็มี ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า บ้านห้องละปูน ป้อหลวงทวีศักดิ์ ป้อหลวงหมู่บ้านนี่ สังละ 500 500 ป้อสมาน ผิวขาว แม่สมควร ดงดัง คุณวรินทร์ จักรรุ่งโรจน์ ตลาดป่าบง แม่อุ๊ย แม่ตุ้ย ทองอินทร์เนี่ย ร้อยโท สอทอ สานิเทศ เหลืองสุวรรณ แม่ดา คำพีระ แล้วก็ป้อหนานจรัญ แม่คำใบ บุญทิมา เวียงสุโธ คุณประกาย พันอุบเงิน คุณอนงรักษ์ สุนทรา แม่สมจิต ธรรมสอน นี่คนละสัง สัง 500 แม่สุภาพร มั่งมูล อาจ๋ารย์จำนง อาจ๋ารย์วนิดา ณ คำปา นายมนตรี นางปราณี หันตระกูล แม่ตา ชัยวงศ์ แม่เพ็ญพร ชัยเกต ป้อสมบูรณ์ บุญทาวงศา คุณสกล นางเข็มทอง การบูรณ์ คุณอำพันธ์ อินทวงศ์ คุณวันเพ็ญ มณีรัตน์ คุณณรงค์ นางสายพิณ ธีรพันธ์ นายจุ้ยเลี้ยง แซ่เล้า อาจ๋ารย์สานิต นางอุพร เรือนสุภา คุณศรีสุดา ศรีสุดา คนงาม เวียงป่าเป้า ญาติโยม แล้วก็แม่สุแก้ว ศิลาพร เมืองละปูน แล้วก็ป้อต๋า แม่คำน้อย สมมิตร บ้านสันป่าคา ทั้งหมดนั้นสังละ 500 บาทเน่อ มาประเคนกั๋นในวันสืบจะต๋าวันตี้ 3 ตวย เจริญพรมา ณ โอกาสบัดนี้ ขอบคุณโมทนาสาธุ เอาละ วันนี้รายการธรรมะประทีปส่องทาง ส่องตางหมดเวลา เวลาหมด ก็ต้องอำลาพาจาก จากญาติโยมท่านสาธุชน พรุ่งนี้ก็เจอกั๋นใหม่นะ ต๋อนเจ๊า 7 โมงเกิ่งเถิง 8 โมง รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร สา ปุสสะติวะระณะวัณณะเปติ อิตัง สัตถะกะปิลวัตถุง อุปะนิสสะยานิ โคทาราเม วิ